कमेन्ट आहिसे सर्जिना बेगमर फालो परा थैंक यू सर आपुनार कारणे मय एग्जामत 96 नंबर पालु मेथ्सत यू आर ग्रेट थैंक यू आरो तुमालै बहुत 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 अभिनंदन थाकिल आरो आगुवाय जुवा आरो भिडिओ बर एनदर साइ थाकिबा शेयर करि थाकिबा आरो एतु हुनि मय बहुत आनन्दित होइसु भिडिओर माध्यमे इमानखिनि जे दिबो पारिसु आरो तुमालोकौ कमेन्ट करि जनाबा जे तुमालोकरो हाफ इयरलि एग्जाम केनेकै होइसे मेथ्सर एक्चुअली स्कूल और ट्यूशन बोर पुनः स्टार्ट हो गए जार बारे मैं भिडिओ रेगुलर दी पर ना अलग बिजी हो गई मैं चेस्ा करम भिडिओ रेगुलर दी कारण तार बारे तुम लोग चेनेल तो सबसक्राइब कर भिडिओबूर इमान शेयर करा जाते सकुए चाह पे और चेनेल तो सबसक्राइब कर दिया जाते मोर अलग भल लगे सबसक्राइब बाढ़ भिडिओ बनाए भल लगे और सकुए जाना जो मैं सान्डे सान्डे ब्लग भिडिओ बनाऊँ और ब्लग भिडिओर चेनेलटर लिंक ये डिस्क्रिप्शन दी दीम तुम लोग गई चेनेल तो सबसक्राइब कर दिया नमस्कार मैं प्रसन्नजित आज भिडियो नवम श्रेणी गणितर अनुशीलनी 10.4 थका प्रश्नबूर समाधान करम यार आगर भिडिओ अनुशीलनी 10.1 10.2 10.3 और 10.5 लेकिन समाधान करूँ आज भिडिओं अनुशीलनी 10.4 समाधान करम जिसके लिए आगर भिडिओ बचा ना भिडिओ डिस्क्रिप्शन में लिंक दिया गई चाह लगभग जब तुम लोग मोर चेनेल प्रथम पास तेहला मोर चेनेल सब्सक्राइब कर दिया और लगता बेलेगे दबा दिया जाते मैं नतुन नतुन भिडियोर आपडेट सकता चाहपरा तेल बलोन आम आज भिडिओ आरम्भ करूँ क्वेश्चन नम्बर वन आमार आगत इत की कैसे इत कैसे जो 5 सेंटीमिटार और 3 सेंटीमिटार बेखार दर वित्त दुटा दूटा बिंदु कटाकटी कर ठीक है और सीतर केन्द्र दूरत 4 सेंटीमिटार साधारण जियाडल दैर्घ्य निर्णय करा के चुना प्रथम आम कि 5 सेंटीमिटार बेखार दर एक वित्त और यहाँ गल 3 सेंटीमिटार बेखार दर वित्त और सीतर केन्द्र दूरत कैसे 4 सेंटीमिटार यू धरा हो गल ओ केन्द्रीय वित्त यू हो गल पी केन्द्रीय वित्त और इतर दैर्घ्य 4 सेंटीमिटार ओ पी ठीक है अर्थात यह केन्द्र दूटार दूरत 4 सेंटीमिटार इतना प्रथम वित्त 5 सेंटीमिटार बेखार धर इ ओ केन्द्रीय वित्त मानने यार पर आम 5 सेंटीमिटार बेखार धर एट वित्त अंकन करूँ ठीक है वित्त अंकन करूँ एतिया आरो एटा कि बुली कैसे 3 सेंटीमिटार पी बिंदुर परा 3 सेंटीमिटार दूरत्वर एटा 3 सेंटीमिटार बेखार धर सरी हाँ बेखार धर आन एटा वित्त अंकन करा एटु वित्त धरा 3 सेंटीमिटार बेखार धर ठीक आछे तेतियाले इयात सोआ ए वित्त दुटा कि बुली कैसे दुटा बिंदु कटाकटी कैसे एटु एटा बिंदु एटु एटा बिंदु एटु नाम दिलु ए एटु नाम दिलु बी इतना ए वि संजोग करा ए पी केन्द्र मजे जा ठीक है ए वि तो संजोग कर पी केन्द्र मजे गल तुम लोग स्केल स्केल कम्पास सहाय रखा तीन एकट हम इतना कैसे साधारण जियाडल दैर्घ्य इतना साधारण जिया कौन तो ए वि तो साधारण जिया इतना कि लगे ये ए विर कि उलियब लगे जुग उलियब लगे कि हम तार बारे तुम ये ओ ए तो संजोग कर ला ओ ए संजोग कर लो ठीक है तीन ओ एर मान कि ओ एर मान 5 कारण यू 5 सेंटीमिटार बेखार दर वित्त 5 सेंटीमिटार और ए पी तो कि हम ए पी तो 3 सेंटीमिटार कारण यू 3 सेंटीमिटार बेखार दर वित्त ठीक है इतना आम के ए वि जुग उलियम सबा आम जो यू समकोणी त्रिभुज देखा पारो ठीक है माने ए ओ पी बा ए पी ओ ये जो समकोणी त्रिभुज देखा पारो तुम कब पारा ए पी कोण तो समकोण अर्थात ए पी ओ एट समकोणी त्रिभुज ठीक है ओ पी तो लम्ब बुली कब पारिम ठीक है जदि ओ पी तो लम्ब है तैयार हमें तुम कब पारा जो वित्तर केन्द्रपर वित्तर जियालय टना लम्बटे वित्त जियाटक समान दुभग कर अर्थात ए भाग तो ए भाग तो कि हम इकुअल तैयार ए पी जी हम बीपी सीमान हम मानने ए पी 3 सेंटीमिटार बीपीओ 3 3 3 कि 6 ए विर मान 6 के उलियम इतना चुना निर्धारण आम इतना निर्धारण करम ए विर मान ठीक है प्रथम यू आम समकोणी त्रिभुज देखाई लं समकोणी त्रिभुज के देखा जो ये पाइथागोरियो सूत्र मानि चले ठीक है चाहा यार ए पी इकुअल 3 सेंटीमिटार ओ ए इकुअल 5 सेंटीमिटार
OP equal 4 centimeter. এখানে দিয়া আছে এতিয়া ত্রিভুজ OP এর পরা কি হবো OA square equal OP square plus AP square ঠিক আছে এটো হল পাইথাগোরীয় সূত্র এতে সম আমি দুই ফলে ইকুয়াল হয় না নহয় যদি ইকুয়াল হয় তেতিয়া পাইথাগোরীয় সূত্র মানি চলে আর এটো এটা সমগুণিতিক বুঝাব OA মানে 5 square equal OP মানে 4 square আছে plus AP মানে 3 square আছে there implies 5 square মানে 25 পাঁচ পাঁচ গুণ পঁচিশ আর চারি চারি গুণ ষোল্ল প্লাস ইয়াত তিনি তিনি গুণ ন দেয়ার ইমপ্লাইজ পঁচিশ ইকুয়েল ষোল্ল প্লাস ন কিমান হ'ল পঁচিশ আমি দেখা পাইছোঁ দুইফালে ইকুৱেল তেতিয়াহ'লে এইটোৱে কি কৰে পাইথাগোৰীয় উপপাদ্য মানি চলে বা পাইথাগোৰীয় ট্ৰিপলেট গঠন কৰে এইটোক কোৱা হয় পাইথাগোৰীয় ট্ৰিপলেট ঠিক আছে এতেকে ইহঁতে মানে এই তিনিটা মানে ঠিক আছে ইহঁতে পাইথাগোরীয় ট্রিপলেট গঠন করেছে এখানে বুঝি পাইছা তেতিয়া হলে কি হবো এটাকে ত্রিভুজ ও পি এ এটা সমকোণী ত্রিভুজ ঠিক আছে সমকোণী ত্রিভুজ দাঁড়ি দিয়া য'ত পি কোণটো সমকোণ ঠিক আছে ও পি এ এটা সমকোণী ত্রিভুজ আর পি কোণটো সমকোণ তেতিয়াহলে ও পি টো কি হব লম্ব ঠিক আছে এখিনি হৈছে সকলোৰে লিখা মুছি দিয়েছো ওপৰত লিখিম ইয়াৰ পাছৰ খালি আমি ওপৰত লিখি আছোঁ চোৱা এতিয়া যিহেতু এইটো সমকোণী ত্ৰিভুজ পালোঁ তেতিয়াহ'লে অপিটো কি হ'ব লম্ব এতিয়া ডাঙৰ বৃত্তটোৰ ক্ষেত্ৰত ঠিক আছে আৰু অপিটো কি হৈ আছে এবিৰ ওপৰত লম্ব হৈ আছে ঠিক আছে তেতিয়াহ'লে আমি লিখিব পাৰোঁ এতেকে যে এপি ইকুৱেল হাফ অফ এবি লিখিব পাৰোঁ এপিটো এবিৰ আধা কিয় হয় যিহেতু বৃত্তর কেন্দ্রর পৰা বৃত্তর জিয়ালৈ টনা লম্বই জিয়াটুক সমদ্বিখণ্ডিত করে ঠিক আছে দেয়ার ইমপ্লাইজ এতিয়া এই ওয়ান বাই টু আছে টু দুইটো কি হয়েছে এফালে হরণ হয়েছে এফালে হওয়ার লগে লগে কি হব পূরণ হব টু এপি হয়ে গেল ইকুয়াল এফালে কি আছে এবি ঠিক আছে দেয়ার ইমপ্লাইজ টু ইনটু এপি এপির মানে আমি কি পাইছিলো থ্রি ইকুয়াল এবি দেয়ার ইমপ্লাইজ দুই তিনি গুণ ছয় ইকুয়াল এবি ঠিক আছে এখিনিতো হয়েছে সকলোৰে লিখা দেয়ারপর আমি লিখব পাৰোঁ এ বি ইকুয়াল সিক্স সেন্টিমিটার ঠিক আছে বা তোমালোকে লাস্টত লিখি দিবা যে এতেকে সাধারণ জিয়াডলৰ দৈর্ঘ্য কিমান সিক্স সেন্টিমিটার ঠিক আছে লিখি লওয়া কুয়েশ্চন নম্বর টু আছে আমার আগত ইয়াত কি কৈছে ইয়াত কৈছে যে যদি এটা বৃত্তর দুডাল সমান জিয়াই বৃত্তটোৰ ভিতৰত কটাকটি করে তেন্তে প্রমাণ করা যে এডাল জিয়ার রেখাখণ্ড দুটা আনডালৰ অনুরূপ রেখাখণ্ড দুটার লগত সমান কি বুলি কৈছে যদি এটা বৃত্তর যদি এই এটা বৃত্তর সমান জিয়াই বৃত্তর ভিতর কটাকটি করে দুটা সমান জিয়া ঠিক আছে এই জিয়াটো যিমান আৰু এটা জিয়া লওয়া এই জিয়াটো কি হব সিমানেই মানে দুটা সমান জিয়াই কটাকটি করে বলে কৈছে যত কটাকটি কৈছে নাম দিয়া জি বুলি নাম দিলোঁ আৰু জিয়া জিয়া দুটা নাম দিয়া এ বি নাম দিলোঁ সি ডি নাম দিলোঁ প্ৰমাণ কৰা যে এডাল জিয়াৰ ৰেখাখণ্ড দুটা আনডালৰ অনুৰূপ ৰেখাখণ্ড দুটাৰ লগত সমান
কটাকটি করার ফলত কি দেখো বলছে যে এ জি যান হব ইয়ার অনুরূপ অংশ কোনটো সি জি ইকুয়াল বলে দেখাব লাগে ঠিক একদরে বি জি ইকুয়াল ডি জি আমি দেখাব লাগে আর ইয়ার কেন্দ্র হয়ে গেল এইটো ঠিক আছে ও কেন্দ্রীয় বৃত্ত গতি আমার প্রমাণের সুবিধার কারণে তুমি এক কাম করা ও ই আর ও এফ লম্ব অঙ্কন করে লওয়া ঠিক আছে ও ই ও এফ লম্ব অঙ্কন করে লো আর ও জি সংযোগ করে লো ঠিক আছে এটা আমি দুটা ত্রিভুজ পাই গেল ঠিক আছে এই ত্রিভুজ দুটা যদি সর্বসম্মত দেখাব পারা তেতিয়াহলে জি এফ আর জি ই ইকুয়াল হব ইয়ার লগত তুমি এ ই আর ইয়ার লগত সি এফ প্লাস করে দিলে তুমি পাই যাবা এ জি ইকুয়াল সি জি পাই যাবা চাবা কেনে করিম চা লেট ধরা হল ও কেন্দ্রীয় বৃত্তর এ বি এন্ড সি ডি দুডাল সমান জিয়া ঠিক আছে এটা মোক দিয়াই আছে আর ইহতে জি বিন্দুত কাটে ঠিক আছে প্রমাণ করিব লাগে যে এ জি ইকুয়াল সি জি এন্ড আর কি দেখাব লাগে বি জি ইকুয়াল ডি জি এখানে আমি প্রমাণ করব লাগে এতিয়া অঙ্কন আমি কি কি অঙ্কন করে লো কি ও ই লম্ব এ বি এ বির উপর আমি ও ই কি করছো লম্ব অঙ্কন করছো কমা আর এইফালে ও এফ লম্ব সি ডি ঠিক আছে ও জি সংযোগ করা হল প্রমাণ এতিয়া করিম আমি প্রমাণ ইয়াতে আমি দুটা ত্রিভুজ পালো ত্রিভুজ ও ই জি এন্ড ত্রিভুজ ও এফ জির পরা এই দুটা ত্রিভুজর পরা ত্রিভুজ দুটা সর্বসম্মত দেখুয়া কেনেকে দেখুৱাবা আমি লিখিব পাৰোঁ ও ই ইকুয়াল ও এফ পাৰি লিখিব যিহেতু বৃত্তৰ সমান জিয়াবোৰ কেন্দ্ৰৰ পৰা সমদূৰৱৰ্তী মানে এই ও ই আর ও এফ ইকুয়াল কারণ এই সমান জিয়াবোর কেন্দ্রের পর দূর কি হয় ইকুয়াল এটা আমি জানো উপপাদ্য পাই আছো আমি ঠিক আছে এটা লিখিব পারো আর আমি লিখিব পারো ও জি ইকুয়াল ও জি কি হবে এটা সাধারণ বাহু এই ও জিটো দুইটা ত্রিভুজতে আছে কমন মানে সাধারণ বাহু হা বা শর্টত লিখিছো ঠিক আছে আর আমি লিখিব পারো যে এঙ্গেল ও ই জি ইকুয়াল এঙ্গেল ও এফ জি এই কোন দুটা কি হব ইকুয়াল কিমান নাইনটি ডিগ্রি কি হল কারণ এটা আমি লম্ব অঙ্কন করেছিলাম ঠিক আছে নাইনটি ডিগ্রি তিনটা বস্তু ইকুয়াল হয়ে গেল তেতিয়াহলে ত্রিভুজ ও ই জি সর্বসম ত্রিভুজ ও এফ জি কি স্বীকার্য হয়ে গেল এটা হয়ে গেল আমার বাহু কোন বাহু বা কু বা স্বীকার্য ঠিক আছে যেহেতু ত্রিভুজ দুটো সর্বসম তেতিয়াহলে আমি লিখিব পারো ই জি ইকুয়াল এফ জি ঠিক আছে সিপিসিটি এই ত্রিভুজ দুটো সর্বসম তেতিয়াহলে আমি লিখিছো ই জি আর এফ জি ইকুয়াল কারণ দুটা ত্রিভুজ সর্বসম হলে ইয়ার
अनुरूप अंश आटाबूर इकुअल हम एकॉर्डिंग टू सीपीसीटी पाई सीपीसीटी माने कि है पिछरखिनि आमी एफाले करिसु ठीक आछे एटा सो आमी कि पालो इजी इकुअल एफ जी पालो ठीक आछे इजी प्लस ए इजी लगत एटा आमी ए ई प्लस करिम ए ई इकुअल एफाले कि पालो एफ जी इयार लगत आमी कि प्लस करिम एफ जी लगत एफ सी लिखि दिब परा जे जेहेतु ए ई टू कि हबो इकुअल हाफ अफ ए बी सोआ ए ए ई टू कि करिसो आमी लम्ब अंकन करिसो केन्द्र परा जेलय टना लम्ब जेटु समान दुभाग करे गतिके ए ई इकुअल इ बी लिखिबो पारो ठीक आछे ए ई इकुअल बा ए बी राधा ए ई टू ए बी राधा होइ जाबो ठीक आछे आरो इफाले सी एफ इकुअल एक वन बाय टू सी डि सी एफ टू सी डिर आधा बा सी एफ आरो सी डि इकुअल जेतु ए बी इकुअल सी डि तेतिया हले आमी ए ई इकुअल सी एफ लिखिब पारो ठीक आछे गतिके आमी दुइ फाले ए ई प्लस कइछो ठीक आछे दुइ फाले ए ई प्लस करा बा ए ई प्लस एफ सी लिखा एके कथा ठीक आछे जेतु इकुअल तेतिया आमी कि पालो इम्प्लाइज आमी पालो इजी प्लस ए इजी आरो ए जदि आमी प्लस करू ठीक आछे तेतिया आमी कि पाम एटु पाम ए जी पाम ठीक आछे ए जी इकुअल एफाले एफ सी प्लस एफ जि कि हबो सि जि होइ जाबो ठीक आछे सि जि एटु आमाक देखाब दिसे ठीक आछे प्रथम खिनि आमी देखालो এতিয়া আমি দেখুৱাম বি জি ইকুৱেল ডি জি কেনেকৈ দেখুৱাম চোৱা এতিয়া আমি ইয়াৰ পিছৰ খালী আমি ইয়াত লিখিম এতিয়া কি হ'ব আমি পাইছিলোঁ এ বি ইকুৱেল চি ডি পাইছিলোঁ গতিকে তুমি এ বিৰ পৰা এ জি মাইনাছ কৰি দিয়া ঠিক আছে ইকুৱেল চি ডিৰ পৰা কি মাইনাছ কৰিবা চি জি ঠিক আছে দেয়াৰ ইমপ্লাইজ এ বিৰ পৰা এই এবিৰ পৰা যদি এ জি গুচি যায় কি থাকিব জি বি ঠিক আছে ইকুৱেল চি ডিৰ পৰা চি জি গুচি গ'লে চি ডিৰ পৰা চি জি গুচি গ'লে কি থাকিব ডি জি বা জি ডি জি ডি এইটো আমি দেখুৱাব লাগে ঠিক আছে দেখুৱালোঁ গতিকে কুৱেশ্যন নম্বৰ টুৰ সমাধান আছিল এইখিনিয়ে কুৱেশ্যন নম্বৰ থ্ৰী আছে আমাৰ আগত ইয়াত কি কৈছে ইয়াত কৈছে যে যদি এটা বৃত্ত দুডাল সমান যায় বৃত্তটোৰ ভিতৰত কটাকটি কৰে তেন্তে প্ৰমাণ কৰা যে কেন্দ্ৰ আৰু ছেদবিন্দু সংযোগী ৰেখাই যে দুডালৰ লগত সমান কোণ কৰে কি বুলি কৈছে যে এটা বৃত্তৰ বৃত্তটো অংকন কৰি লোৱা এটা বৃত্তৰ দুডাল সমান জিয়াই সমান জিয়া দুডাল সমান জিয়া দুডালে কি বুলি কৈছে বৃত্তটোৰ ভিতৰত কটাকটি কৰে ঠিক আছে তেন্তে প্ৰমাণ কৰা যে কেন্দ্ৰ আৰু ছেদবিন্দু সংযোগী এইটো কেন্দ্ৰ ঠিক আছে কেন্দ্ৰ আৰু ছেদবিন্দু এই কেন্দ্ৰ আৰু ছেদবিন্দু সংযোগী ৰেখাই জিয়া দুডালৰ লগত সমান কোণ কৰে বুলি কৈছে জিয়া দুডাল হৈ গ'ল এ বি আৰু চি ডি ঠিক আছে ইয়াৰ দুডাল লগত সমান কোণ কৰে মানে এই কোণটো সমান বুলি আমি দেখুৱাব লাগে অ' কেন্দ্ৰ কটাকটি কৰা বিন্দুটোৰ নাম দিলোঁ জি আৰু অ' ই ও এফ লম্ব অংকন কৰি ল'লোঁ ঠিক আছে তেতিয়াহ'লে আমি দেখুৱাব লাগে ই জি অ' ইকুৱেল এফ জি অ' দেখুৱাব লাগে ঠিক আছে তুমি যদি ত্ৰিভুজ দুটা সৰ্বসম্ম দেখুৱাব পাৰা তেতিয়াহ'লে এই কোণ দুটা ইকুৱেল একৰ্ডিং টু চি পি চি টি আমি কুৱেশ্যন নম্বৰ টুত কৰি অহাৰ দৰে কৰিম ঠিক আছে চোৱা ইয়াৰ বিশেষ সূত্ৰ বা কি কি দিয়া আছে লিখি লোৱা লেট ধৰা হ'ল কেন্দ্ৰটো অ' বুলি ধৰি লৈছোঁ ঠিক আছে ধৰা হ'ল অ কেন্দ্ৰীয় বৃত্তৰ এ বি আৰু চি ডি কি হ'ব সমান জিয়া প্ৰমাণ কৰিব লাগে যে
एंगल ए जी ओ बा ओ जी ए एक कथा इक्वल एंगल ओ जी सी ठीक है ये आम प्रमाण कर लगे अंकन ओ इ लम्ब ए बी एंड ओ एफ लम्ब सी डी अंकन करा हल ठीक है यहनी इतना करा प्रमाण त्रिभुज दूटा लै ला ओ इ जी एंड त्रिभुज ओ एफ जिर परा जिको तीनटा बस्तु इक्वल देख दिया त्रिभुज दूटा कि सर्वसम हो जा आम लिख पार ओ इ इक्वल ओ एफ क्य जीहेतु वित्तर समान जियाबूर केन्द्र पर समदूरवर्ती वित्तर समान जियाबूर केन्द्र पर समदूरवर्ती वित्तर जीवन समान जिया आसे ठीक है एबूर की है केन्द्र पर दूर तो कि हम इक्वल ठीक है अर्थात ओ इ इक्वल ओ एफ लिखिल आम आरो लिख पार ओ जि इक्वल ओ जि कि हम साधारण बाहू ठीक है यहनी इतना आम दूटा बस्तु इक्वल पाल आम जानू त्रिभुज दूटा सर्वसम हम लगे जिको तीनटा अंश इक्वल हम लगे और एक आम लिख पार एंगल ओ इ जि ओ इ जि यू नाइन्टी डिग्री इक्वल ओ एफ जि ये कौन तो कि हम नाइन्टी डिग्री दुटा नाइन्टी डिग्री क्य कारण ये ओ इ टू कि आल एबिर ऊपर लम्ब और ओ एफ टू सी डिर ऊपर लम्ब आम लिखीस ठीक है तैयार तीन बस्तु इक्वल हो गल एटके त्रिभुज ओ इ जि सर्वसम त्रिभुज ओ एफ जि कि स्वीकार्य हो गल बाहू कुन बाहू बाहू कुन बाहू विधि बा स्वीकार्य जीतु त्रिभुज दूटा सर्वसम देखा पारिशो तेतिया लिख पारो एटके एंगल ओ जि इ इक्वल एंगल ओ जि एफ क्य सीपीसीटी जीतु त्रिभुज दूटा सर्वसम तैयार अनुरूप अंशब कि हम इक्वल अर्थात ये आम एने लिख पारि जे इम्प्लाइज ओ जि इ ओ जि इ लिखा जी कथा ओ जि ए लिखा एक कथा ठीक है माने ए जिर ऊपर इ बिंदु तो आसे गति के लिख पार ओ जि ए एंगल ओ जि ए इक्वल एंगल ओ जि सी लिख पार इफाले ठीक है ओ जि एफर ठाईत ओ जि सी लिख पार ठीक है गति के आम यह प्रमाण कर लगे प्रमाणित हल गति के सको बुझी पासा लिख ला क्वेश्चन नम्बर फोर आस मार आगत इत कैसे इतना कैसे जदि एडाल रेखा दूटा ऐक्यकेंद्रिक वृत्त जार केन्द्र ओ ए बी सी डि बिंदुत कटाकटि तेंते प्रमाण करा जे ए बी इक्वल सी डि कि बुली कैसे जदि एडाल रेखा यू एडाल रेखा ये रेखा दूटा ऐक्यकेंद्रिक वृत्त माने दूटा वृत्तर केन्द्र एक ओ केन्द्र वृत्त ठीक है और ये कि रेखाटे वृत्त दूटा ए बी सी डि बिंदुत कटाकटि तीन प्रमाण कर लगे ए बी इक्वल सी डि माने इक्वल बुली आमी देखो लगे ठीक है तुम लोग दिया आसे लिख पारा यार लिखा जे दिया आसे एडाल रेखा दूटा ऐक्यकेंद्रिक वृत्त जार केन्द्र ओक ए बी सी डि बिंदुत कटाकटि प्रमाण कर लगे जे ए बी इक्वल सी डि एम प्रमाण ओ एम लम्ब बी सी अंकन करा हल ओ
ও এম এই বি সির উপর অঙ্কন করা হল, ঠিক আছে, লম্ব অঙ্কন করা হল। উই নো বা আমি জানো যে বৃত্তর কেন্দ্রর পৰা, বৃত্তর জিয়ালৈ টনা লম্বই, বৃত্তর জিয়াটুক বা জিয়াক সমদ্বিখণ্ডিত করে। তেতিয়াহ'লে কি হ'ব, আমি জানো যে বৃত্তর কেন্দ্রৰ পৰা বৃত্তর জিয়ালৈ টনা লম্বটোৱে বৃত্তর জিয়াটুক কি করে সমানে দুভাগ করে, অর্থাৎ এই ডাঙৰ বৃত্তটোৰ ক্ষেত্ৰত কি হ'ব, জিয়া হৈ গ'ল এ ডি আৰু কেন্দ্ৰ হৈ গ'ল ও, ওৰ পৰা লম্ব আনিছে এম, ও এম, ঠিক আছে। তেতিয়াহ'লে এই এ এম যিমান হ'ব ডি এমও সিমানে হ'ব, ঠিক আছে, অর্থাৎ সমদ্বিখণ্ডিত কৰিছে এই ও এমে এ ডি জিয়াক সমদ্বিখণ্ডিত কৰিছে, অর্থাৎ আমি লিখিব পাৰোঁ এ এম ইকুৱেল এম ডি। এইটো হৈ গ'ল ডাঙৰ বৃত্তৰ ক্ষেত্ৰত। এতিয়া সৰু বৃত্তটোৰ ক্ষেত্ৰত কি হ'ব, জিয়া হৈ গ'ল বি চি, লম্ব হৈ গ'ল অ' এম, তেতিয়াহ'লে বি এম ইকুৱেল এম চি, আৰু বি এম ইকুৱেল এম চি, এইটো তুমি ইকুৱেশ্যন নম্বৰ ওৱান দিয়া আৰু এইটো ইকুৱেশ্যন নম্বৰ টু দিয়া। নাও এতিয়া ইকুৱেশ্যন নম্বৰ ওৱান মাইনাছ ইকুৱেশ্যন নম্বৰ টু কৰাচোন কি হয়, চোৱা বাওঁফালৰখিনি বাওঁফালে মাইনাছ কৰা, সোঁফালৰখিনি সোঁফালে মাইনাছ কৰা, এ এম মাইনাছ বি এম ইকুৱেল, এইফালে কি আছে এম ডি মাইনাছ এম চি, দেয়াৰ ইমপ্লাইজ এ এমৰ পৰা বি এম গুচি গ'লে কি থাকিব, আমাৰ এ বি থাকিব ইকুৱেল, এই এম ডিৰ পৰা এম চি গুচি গ'লে কি থাকিব, চি ডি থাকিব। গতিকে আমাক এইখিনি প্ৰমাণ কৰিব কৈছিল, এ বি ইকুৱেল চি ডি, এ বি ইকুৱেল চি ডি আমি প্ৰমাণ কৰি দেখুৱাইছোঁ, প্ৰমাণিত হ'ল বা প্ৰুভড, কৰি লোৱা।